আপনার একজন মেয়ে এমবিবিএস করার লাগি গেছে। এমবিবিএস করার লাগি। আমার মেয়ের একটা স্বপ্ন আছে, তাই ডাক্তার বনতো। পাওয়ার পরেও যখন তাই পাইছে না, তখন তাই একটু ফেড আপ হইছে। আচ্ছা। একটা মেডিকেলও পড়িব আর একটা ডেন্টালও পড়িব। আমার একটু খারাপ লাগছে, বা সেফলি নিরা, তান কোনো দুর্নাম নাই। আবার ইন্ডিয়াত এমবিবিএস করাইতে হিউজ অ্যামাউন্ট লাগে, আমারও তো ক্ষমতাও নেই। Russia, Uzbekistan, Kazakhstan করিয়া তারপরে আমি দেখলাম যে উজবেকিস্তান, তান আমার সাথে যোগাযোগ হইয়া উজবেকিস্তানটাও সবচেয়ে বেটার। তাইন খুব মানে সুন্দর মতে তাইরে নিয়া কলেজে অ্যাডমিশন দিয়া তারার হোস্টেল টোস্টেল এনভায়রনমেন্ট খুব বালা। তখন আমি খুব চিন্তিত হইছি, আমি লগে লগে তানরে ফোন করছি, ফোন করিয়া কইছি আমার মেয়েটা তো একটু রাস্তা হারি গেছে, এখন কিতা করা যায়? পড়াশোনার দিক দিয়ে তারার যে প্র্যাকটিক্যাল আছে, ভাইবা আছে, পড়াশোনা খুব স্ট্রিক্ট, আর খুব খুশি হইছে আমার মেয়ে। খাওয়া দাওয়া সম্পর্কে যেমন আমার ইন্ডিয়ার যেরকম খানি টানি আছে, টিচিং প্রফেশন আছে। আমার জীবনের স্বপ্ন আছিল ডাক্তার হইতাম, কৃষকর ছেলে বুলে পারছি না হইতাম। রাসেল ভাইর কাছে আমি এটা দেখছি যে এখন পর্যন্ত, এবং আমি আশা রাখি 6 বছরের পরেও কিন্তু রাসেল ভাইর কাছ থেকে দেখা পাই। সহজ একটা রাস্তা মানুষর লাগি খুলিয়া দিছইন তাইন। নেক্সট গার্জিয়ান অকলরেও আমি ও কথা মেসেজ দিতে চাই যে এই রাস্তাটা সবচেয়ে ভালো। উজবেকিস্তান আপনার একজন মেয়ে এমবিবিএস করার লাগি গেছে। এমবিবিএস করার লাগি গেছে। তো ইয়ানো যাওয়ার কতদিন হইছে? প্রায় 6 মাস হয়ে গেছে। 6 মাস হয়ে গেছে। প্রথমে আমার বরাক কণ্ঠ পরিবাররে আজকে যে আমরা সুযোগ পাইছি আপনারার লগে মিলার লাগিয়া বা কথা কওয়ার যে সুযোগ পাইছি, এটার লাগি আমরা খুব খুশি এবং আপনারারে ধন্যবাদ জানাই। আর প্রথম কথা হইল গিয়া আমার মেয়ে আজকে 6 মাস হয়ে গেছে। ফার্স্টলি শেয়ার করছে একটা মেয়ের লাগি তার সেফটি দরকার আছে, যেখানে যে দেশে তার পড়া যাউক, যে কোনো কালে যাউক, তার লাইফের সেফটা 1 নম্বর মেয়ের লাগি। এদিক দিয়া তাই আমার মেয়েটা কইল যে এখন পর্যন্ত যেটা আছে খুব সেফ চলিয়া যার, এটাও আছে। সেকেন্ড পোর্শন হইল গিয়া যেমন পড়াশোনার দিক দিয়া আমার মেয়ে বুহারা ইনস্টিটিউটও পড়ে, মেডিকেল কলেজে। মানে পড়াশোনাটা এনএমসির গাইডলাইন ইন্ডিয়ার মতন ফলো করে, বা ল্যাঙ্গুয়েজটা একটু বেশি আছে, যেমন উজবেক হিস্ট্রিটা আছে, উজবেক ল্যাঙ্গুয়েজ আছে, ল্যাটিন ল্যাঙ্গুয়েজটা আছে। মানে এটা তারা আর হিকানো তারা ইন্টার্নশিপ করার লাগিয়া, এই সিস্টেমর লাগিয়া আগে তারা মানুষের লগে কোঅপারেট করতে পারে ও এরিয়ার, এটার লাগিয়া তারারে এই ভাষাটা আগে ফার্স্ট ইয়ারও শিখানো হইতেছে। এটার লাগিয়াও তারা নতুন একটা ভাষা শিখের, এটার লাগিয়াও তারা খুব মানে আনন্দিত। 3 নম্বর কথা হইছে গিয়া তারা পড়াশোনার দিক দিয়ে তারার যে প্র্যাকটিক্যাল আছে, ভাইবা আছে, পড়াশোনা খুব স্ট্রিক্ট, চলন ফিরনটা খুব স্ট্রিক্ট আছে, বা তারার টিচারের যে কোঅপারেশনটা খুব ঠিক আছে, বা বাচ্চারা যে উদ্দেশ্য গেছে, যে মাইন্ড লইয়া গেছে, তারা খুব মানে প্রফুল্লিত, তারা খুব খুশি। যে তারার আশা আছিল যে প্রথমে যাওয়ার আগে তারার মেন্টালিটি আমার মেয়ের আছিল যে কিতা হইব, কোনোদিন বাইরে গেছে না। তাই যখন গিয়া যেটা ফিল করছে, ফিল করিয়া কইছে, "মা, ইন্ডিয়া আর উজবেকিস্তানের মাঝে শুধু ফ্লাইটে যাওয়ার আওয়ার ডিফারেন্স আর ল্যাঙ্গুয়েজের ডিফারেন্স, বাদ বাকি সব ঠিক আছে মা।" তাই খুব খুশি হয়েছে আমার মেয়ে। আর খাওয়া দাওয়া সম্পর্কে? খাওয়া দাওয়া সম্পর্কে যেমন আমার ইন্ডিয়ার যেরকম খানি টানি আছে, যেমন ব্রেকফাস্টে যেরকম আমরা পুরি, মানে সুজি, হালুয়া টালুয়া আমার ইন্ডিয়া যেরকম করে, তদ্রুপলি উজবেকিস্তানে লাঞ্চগুলো ওই রকম ভাত সবজি আছে, প্লাস ডিনারটা যে করে, তারা ডিনারটা হয় এগ কারি দিব, আদারওয়াইজ চিকেন দেয়। খানিটাও ভালা আছে। আমার মেয়ের একটা স্বপ্ন আছে, তাই ডাক্তার বনতো। যাই হোক, তাই নিট দিছে, দিয়া এইবার 450-র উপরে স্কোর পাইছে। পাওয়ার পরেও যখন তাই পাইছে না, তখন তাই একটু ফেড আপ হইছে। আচ্ছা, আচ্ছা। তাই স্বপ্নটা আছিল তাই মেডিকেলও একজন ডক্টর বনতো। দেখলাম যে অন্য ডিপার্টমেন্টও দিয়া আর লাভ নাই, তাই মেন্টালি হ্যারাস হয়ে যেতে পারে। যার কারণে আমার একজন ভাই, তাইন অইলা গিয়া মোহাম্মদ রাসেল আহমদ, তাইন অইলা গিয়া মানে এরকম মেডিকেলর স্টুডেন্টরে নিয়া Uzbekistan, Russia, Kazakhstan এগুলাতে তাইন বহুত স্টুডেন্টরে তাইন নিরা বা সেফলি নিরা, তান কোনো দুর্নাম নাই। তাইন যে স্টুডেন্ট গুলারে নিরা সবরে মানে সব গার্জিয়ানরা, প্যারেন্টরাও মানে খুশি, আর স্টুডেন্ট যারা তারাও তান উপরে। আমার দুইটা মেয়ের সাথে একটা যখন আমার ফাইলিছে আসামও, আর আরেকটা মেয়ে লইয়া আমি একটু চিন্তিত আছলাম, তাই ডেন্টাল ওভার। তখন আমার ভাইর সাথে, আমার মোহাম্মদ রাসেল আহমদ, তার সাথে আমি একটু যোগাযোগ করছি। আমার ভাইরে, মানে আমার মেয়েটারে ডেন্টালও কিতা করতাম দিতাম। তাইন তখন কইছইন, "আপনে ডেন্টালও দিয়া দেইন, ডেন্টাল তো খারাপ নায়।" তখন আমার মেন্টালিটি এরকম অইছে যে আমার টুইন্স মেয়ে, একটা মেডিকেলো পড়িবো আর একটা ডেন্টালো পড়িবো। আমার একটু খারাপ লাগছে। তখন তান সাথে আমি যোগাযোগ করছি, ডেন্টালো আপনে তো কইরা, কিন্তু ডেন্টালো দিতে আমার মন নাই। আবার ইন্ডিয়াত এমবিবিএস করাইতে হিউজ অ্যামাউন্ট লাগে, আমার অত ক্ষমতাও নেই, আমি ইটা পারতাম না, বেয়ার করিয়া নিতাম পারতাম না। তখন তাইন আমারে একটা সুন্দর রাস্তা দিছইন, আপনে এক কাজ করইন, প্রথম নম্বর আপনার মেয়ে সেফটি দুইটাও দরকার আছে, দুই নম্বর আপনার মেয়ে এনএমসির গাইডলাইন মতো একটা মেডিকেল কলেজো পড়ুক, ইটাও দরকার আছে। তখন তাইন আমারে কইলা, আপনে একটা রাস্তা আছে, আপনে কয়টা চয়েস আমারে দিছইন, Russia, Uzbekistan, Kazakhstan, এরপরে এগুলা অ্যাফোর্ডেবল ব্যাপারে টাকার হিউজ কোনটা কি অ্যামাউন্ট আছে বা ডিস্টেন্সর ব্যাপারেও আমার লগে ডিসকাস করছইন। করিয়া তারপরে আমি দেখলাম যে উজবেকিস্তান, তান আমার সাথে যোগাযোগ অইয়া উজবেকিস্তানটা সবচেয়ে বেটার। আপনার উজবেকিস্তান পছন্দ? পছন্দ অইছে। আমার মেয়ে একটু চিন্তিত আছিল যাওয়ার আগে। এখন গেছে যখন, গিয়া তাইন খুব মানে সুন্দর মতে তাইরে নিয়া কলেজো অ্যাডমিশন দিয়া, তারার হোস্টেল টোস্টেল এনভায়রনমেন্ট খুব ভালা বা সেফটাও খুব বেশি আছে। এখন পুরা সন্তুষ্ট? মানে পুরা সন্তুষ্ট, খুব সেফ। শুধু, কোনো কমপ্লেইন নাই? মানে কমপ্লেইন নাই। শুধু ইটাও না, আমার রাসেল ভাইর উপরেও খুব বেশি সন্তুষ্ট। রাত 12টার সময় হইলে তারা ফোন করিয়া তাহলে সহযোগ পাওয়া যায়, সহযোগিতা পাওয়া যায়। রাতে 12টা হোক, 2টার সময় যদি আমি কোনো কারণ 24 ঘন্টা সার্ভিস দিতে। সার্ভিস দিতে। যে আপনার মেয়েরে এখানো পৌঁছাইয়া দিয়া তাইন একদম ফ্রি অই গেছইন নি? এখন পর্যন্ত? না, না, এখন পর্যন্ত তাইন ইগুলারে টানিয়া নিরা। তাইন বাড়িত থাকলেও দায়িত্বে আছে। এমনকি ওখানো থাকলে রাত্রে 12টা, 12:30টায় ফোন মারলে আমার মেয়েটা কোনো অসুস্থ, তার আপনি একটু কেয়ার নিন। অনেক কেয়ার নেই। অরিজিনালি কথা, প্রথম একদিন যাওয়ার পরে তাই গাড়িয়ে বাস স্ট্যান্ড থাকি অন্য একটা রাস্তায় গেছিল গিয়া। আচ্ছা, আচ্ছা। তখন আমি খুব চিন্তিত অইছি, আমি লগে লগে তানরে ফোন করছি, ফোন করিয়া কইছি আমার মেয়েটা তো একটু রাস্তা হারি গেছে, এখন কিতা করা যায়? আর তখন ইন্ডিয়ার থাকি তাইরে তাইন হেল্প করছইন। ক্যাব বুকিং করিয়া হ্যাঁ, হোস্টেলো পাঠাইছে। ওখান থেকে। ইটা যে সহযোগিতা তাইন করছইন, আমি চিরদিন ভুলতাম না। খালি আমি কেন? আমার মেয়েও খুব খুশি। কেউ ভুলতো না। ভুলতে পারতো না। এটা হেল্প জেনারেলি পাওয়া যায় না। আপনারে অউ যে শিলচর বাড়ি, আইজ উবা গরমর মাঝে কইলাম, থুড়া ইন্টারভিউ করা লাগে, কইছে আই গেছইন, কোনো প্রশ্ন নাই। কথা হইলো, মেয়েটা খালি আমি নায়, আমি চাই যে আরো আমার মতো যদি কোনো গার্জিয়ান থাকইন এরকম। ইচ্ছা থাকে মেয়েরে এমবিবিএস পড়াইবার, অথচ হয় ফাইন্যান্সিয়ালি বা বিভিন্ন দিক দিয়ে উইক আছে, তে তাড়াতাড়ি আর কোনো রাস্তা না ধরিয়া রাসেল ভাইর রাস্তা ধরো। কেউ যদি যাইবার অয়, তে জাগা পর্যন্ত পৌঁছানি আর এর বাদ বাকি অইলো গি আমরার জিম্মেদারি। যাইবার নিয়ত করছইন কেউ, ভালা জাগা লাগে, আর সহযোগিতা। আছে, সহযোগিতা লাগে শুরু থাকি শেষ পর্যন্ত। হঠাৎ এই জিনিসটা মাথার মধ্যে আইলো কেমনে যে আমি ও কাজটা করি, দেশর ফায়দা অইবো, ছেলে মেয়েদের ফায়দা অইবো? দেশর স্পেসিফিক্যালি যে আস্তা কান্ট্রি অত বড় মানে চিন্তা করছি না হুরু মানুষ। আমার স্টার্টিং আমি ইউনিভার্সিটি থাকি মানে প্রফেশনাল ক্যারিয়ার শুরু করছি, সবসময় এডুকেশনাল ব্যাকগ্রাউন্ডও আছলো। তো স্টাডি অ্যাব্রড যে চুজ করছি, ওটার লাগি আমার ঘুরতে ফিরতে থুড়া ভালা লাগে, ইন্ডিপেন্ডেন্টলি কাম করতে ভালা লাগে। স্টুডেন্টর লগর কন্ট্রিবিউশন, তারার লগে থাকা, টাইম স্পেন্ড করা থাকি লইয়া তারারে গাইড করা ইনিশিয়ালি পুরা 6 বছর পর্যন্ত। ইনশাল্লাহ চেষ্টা করমু আরো হোস্টেল, মেস, সারা ফুল ফ্লেজেড সব হনো টিম রাখিয়া করতাম আরো বড় করি ধীরে ধীরে। তো এখন ফিল্ডটা মজা লাগি গেছে। না, আরেকটা জিনিস আছে, বহুত student fed up or লাইনে দিয়ে, যে ওই সময় যে মানে কিতা কইন একটা হেল্প যদি পায় মানুষে, একটা প্যারেন্টস হোক আর স্টুডেন্ট হোক, এটাও আরো বেশি একটা আনন্দর জিনিস। আমি একটা কথা কইতে চাই, সবচেয়ে বড় জিনিস, আমি নিজেও টিচিং প্রফেশন আছি, আমার জীবনের স্বপ্ন আছিল ডাক্তার হইতাম, কৃষকর ছেলে বুলে পারছি না হইতাম। মেডিকেল প্রফেশনটা হইলো সোশ্যাল সার্ভিসর সবচেয়ে সুন্দর রাস্তা। আর মেডিকেল সার্ভিসও যে নিয়া দের, হে আরো বড় সোশ্যাল সার্ভিস করে। হ্যাঁ। যেখানে রাসেল ভাইরে ধরিয়া দিতে লাগবো যে মানে social worker. Social worker. হ্যাঁ, এটারে মানতে লাগবো, হ্যাঁ। এরপরে কথা আছে, বিভিন্ন যে ইয়ে নিয়া, তারা বিদেশ নিয়া রাস্তা ছাড়িয়া, হওয়ান নিয়া ছাড়ি দেয়। রাসেল ভাইর কাছে আমি এটা দেখছি যে এখন পর্যন্ত, এবং আমি আশা রাখি 6 বছরের পরেও কিন্তু রাসেল ভাইর কাছ থেকে যে হেল্প পাই। কারণ মানুষে আমি আশা তারা রাখি। লগে জুড়ি গেছইন, তারা থেকে আর বিচ্ছিন্ন আর হইতা না। না, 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 আমরা আশা রাখি। টার্গেট হইলো তারে টোটালি ওখান থেকে বালা করি বানাইয়া ফার্স্ট আলটিমেট পর্যন্ত আনা। এটা, ওই জিনিসটা আমার সবচেয়ে বেশি ভালা লাগে, এবং আমি যে কারণে আমি আমার বিভিন্ন নেক্সট গার্জিয়ান অকলরেও আমি ও কথা মেসেজ দিতে চাই যে এই রাস্তাটা সবচেয়ে ভালো। আর বেশ ভালা কথা হইলো যে রাসেল ভাই কোনো কাজ আতো লইলে এটারে সম্পূর্ণ করার পুরাপুরি চেষ্টা করে। First and last পর্যন্ত তাই মানে নিজর জানিয়া করিয়া যায়। ফাইন্যান্সিয়ালও। আর এই কাজটারে তাইন ব্যবসা হিসাবে করতা না, না। সমাজসেবা হিসাবে করতা, দায়িত্ব হিসাবে পালন করিয়া যায়। আমি আমার তরফ থেকে আমি যতটুকু পাইছি আর কি। তো আপনারা নিশ্চয়ই আমি আমার এই ভাইরে ধন্যবাদ দিয়া ছোট করতাম না, মানে আরো উপরে দিতে ধন্যবাদ দিতাম না, ছোট হইছে। আমি আরো বড় করতাম চাই। আপনারা নিশ্চয়ই আরো প্যারেন্টসর বাচ্চা কাচ্চা যেলা বিপদো না পড়ে, স্বপ্ন আল্লায় পূরণ করতা, আর সহি রাস্তা তাইন দেখাইন, ইটা আমি আশা রাখি। তো শুনছেন এত সময় আপনারা, মানে আপনার তো নিশ্চয়ই ইচ্ছা জাগিব যে রাসেল ভাইর সহযোগিতা লইয়া আপনার ছেলেরে, আপনার মেয়েরেও আপনে এমবিবিএস বানাইতা। সহজ একটা রাস্তা মানুষর লাগি খুলিয়া দিছইন তাইন, যার কারণে আমরা তান লাগি দোয়া করতাম, আশীর্বাদ করতাম সবে, যাতে তাইন ই রাস্তার দিকে আরো আরো আগে বাড়িতা। জাজাকাল্লাহ খায়ের।